ကောဇာတကရထောင်းသုံးရခုနဆယ်ရှစ်ခုနှစ်ဒုရလဆန်းတရက်နှစ်ထောင်ဆယ်ခုနှစ်ခုနှစ်ဇန်နဝါရီလနှစ်ဆယ်ရှစ်ရက်မာလေးတိုင်းဒေသကြီးအောင်မြေသာဆံမြို့နယ်နန်းတော်ရှိအတူမရှိတိုက်ရွှေဘုံသာကြောင်းရွှေဘုံသာဓမ္မဗိမာန်တော်ကြီးတွင်ဆင်းရဲခြင်းပါပြုလို့အပ်သည်ဓမ္မပူဇာထုဓမ္မတပင်ခန္ဓာ၌မာလေးမြို့63လမ်းနဲ့64လမ်းကြားဥဖုံးကျော်တော်ကြီးကြီးထွေးတမိမဆုယတနာမိသားစုတို့ဤအမတဒါနဓမ္မဒါနဖြစ်ဖြစ်ဟောကြားအပ်တော်တန်တရားဘဝမှာနှစ်ကြိမ်သာဆုံတွေ့ကြသူများအကြောင်းတရားတွေနာဒီနေ့ညဓမ္မသဘင်ခန္ဓာကိုရွှေဘုန်းတော်သခင်ရှင်တော်မြတ်ဖရာဤမဟာကရုဏာကုံကိုအာယုံပြုကားတိကျူဖက်ဆောအပ်သောဝန္ဒနာပနာမအာတိတခါထာကိုရွတ်စုပူဇော်ခြင်းဖြင့်စတင်ညရအောင်ယောကပ္ပကောတိဟိပိယပမေယံကာလံကရုဏတော်တိဒုက္ခရာတိခေရံကတောလောကဟိတယာနာတောနမောမကရုဏိကတတတယောနာထောဝိနိယမြာစွာတတဝါဤခြံသာစီပွားလိုလာတောင်းတကုံပေါင်းခါသည်ဖြင့်နာထမိညာခြင်းရှင်တော်မြတ်ဖရာသည်ကမ္ဘာကောတိဟိပိဂရေကဘာအရေအတွက်တင်ချာလိုဖြင့်တော်လဲအဘယ်မယံရေတွေတိုင်းတာဖော်ပြခြင်းငါမစွမ်းနိုင်မသောကာလံလေးအသင်ချေသိနေကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယတတလောကဤအကျိုးစီးပွားအလုံးငါအတိတုကရဏိယောသာအသက်ချေလဲအင်ငါမေတ္တာကြည်မာသမိသာနှင့်တထာဇနီဆွန်ဉ္ဇီဟုကျက်တိထဝေငါးသက်အစုအလုံးခဲ့ရသောမူတို့ကိုကရောတော်ဘုရားဖြင့်ယံဤတန်ကျိုးကိုအထုတော်မူရသည်ဖြစ်၍ခေရံလက်ချေမျက်လုံးအသက်ဆုံးလည်းနှလုံးစိတ်ဝံကိုရောဤပမဉ္ဇင်းသို့ဖြစ်တော်ဘဝတဏ္ဍံချိန်ဖျားစွာရောက်တော်မူခဲ့ရရှာလိမ့်မည်မဟာကရုဏိကတ္တတ္တဝါများယင်ဝေတာကေသုတနာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောတသနထသဝိနည်းများစွာတတဝါဤခြံသာစီပွားလိုလာတောင်းတကုံပေါင်းခါသည်ဖြင့်နာထမိညာထိုရှင်တော်မြတ်ဖရာအားနမောယုတိပြောင်းပြော့မှန်ကိုလျော၍ကရောယုကျုရှိခိုးခြင်းသည်အထုဘဝတုစင်စစ်မသွေဖြစ်ပါစေလေတည်းတန်တရာဘဝမှာနှစ်ကြိမ်သာဆုံတွေ့ကြသူများနှစ်ပေါင်းရှိကြစွာတန်တရာထဲမှာတန်တရာခရီးသွားဖြစ်ရောရှိနေကြတော့လည်းပဲဘဝနှစ်ကြိမ်သာလင်တွေ့ဆုံပြီးနောက်ဆုံးမှဘဝကိုဆုံးသက်သွားတဲ့ပုဂ္ဂိုလ်သူမြတ်တို့ရဲ့အကြောင်းလေးကိုဒီနေ့နာယူမှတ်သားကြည့်ကြရအောင်တဏှာမှာဘလောက်ပဲကြာကြာကိုလုတ်ခဲ့တဲ့ကောင်းမှုပဲဖြစ်စီမကောင်းမှုပဲဖြစ်စီကံတရားတွေဟာပျောက်ကွယ်သွားတယ်ဆိုတာမရှိကိုလုတ်ခဲ့တဲ့အရာဟာဘယ်တော့မှပျောက်မသွားဘူးအချို့ပျောက်သွားနိုင်တာရှိတော်လည်းပဲလုံးဝကုန်စင်အောင်ပျောက်တာမရှိကံတရားနဲ့ပတ်သက်ပြီးတော့စာပေကျမ်းဂန်တွေဆိုထားတဲ့အတိုင်းပြောရမယ်ဆိုရင်လက်ရှိပြုလုပ်တဲ့ဘဝမှာအကျိုးပေးရင်ပေးမပေးရင်အဟောတိကံတို့မို့ expire ဖြစ်သွားတဲ့ကံမျိုးလည်းရှိ
ตาอุเตถะธรรมวิริยะกันลุขอเลยนมวะที่อย่างไรในเราเอออาเมชีเรกันอยู่ตาเลวยะตะคุมาทับอยู่แล้วคว้เรกันตรงอยู่ดาเป็นผิดเด้อเจนี่เขาเลวไล่เด้อเลวกิสสะตะคุมาที่ว่าเด้อน่ะจุปีในเนี่ยสีระนามอยู่สีดะลู ดุริยะบัวมาอจุปีไหนเนี่ยสีระนามอยู่ได้สิกันเตยามอยู่ได้สิไอ้ดุริยะบัวมาอจุปีไหนแล้วเนี่ยเอออาปี้ตัวได้กันอยู่อุปปิสสะวิรณียะกันลุขอดุริยะบัวมาอจุปีเห็นไปไม่เห็นปลอกตัวเนี่ยไอ้นี่มาโทรเชิงคานนะคุตรึมมะปาวินแม้เนี่ย นั่นเนี่ยผมว่ามาเล่จงยาขึ้นเตี้ยข้ามาจูบีเร็กันมีโอจาระอัปปะระปริยาญาโทมหุอัปปะระปริยาวิริยะกันลูกคนนั่นเนี่ยเรื่องมาชินเดียร์เนี่ยเอริกันฮะเปียกเกวดว่าเรื่องมีชีวิตสอนเนี่ยเปียกไม่สนุกสิดูดิฮะกุดูเบลลูลูอากุดูเบลลูลูพิลลูนี่เนี่ยสิสว่างอาบีเร็ก สีรนาสวาอาภีเรศโสสุระคนเจริญเพลิดเพลินสีเลยปัตมาโสกะดีบัวมาดาจูปัตมาโสสีรนาฮะดีบัวมาดาจูปีในสวรรค์สีเลยนามวัติอังสันตติมิสิบตั้งแต่เมื่อโสสีรนาลูกคนเนี่ยนาวสมิโสสีรนาจารอีบัวกุลลมยาวติจุดียาบัวยาวเดคามาดาจูปีสวรรค์ในจูปีในสวรรค์สีเลย ตันติยาวาทิยังปาวินัยเจมิสิเอ้ดุริยะโสกะนิปิโรสัทธาโสทิยังอเลงาโสลุโคเรเอริโสรินะชินะสีระนากันติยาริจาระตันติยามาสิจาตะลอกตรุเยอโจตะยังมูกะปาวินนิเรดุสดิกันหาเปรมะเปี่ยวมะตวาวุโลสุรุอัปปะระปริยายะ ตัวมโหอัปปะระปริยะอขวัญเต้นเนี่ยเฉยที่บัวเลยมโหภูนบัวเลยมโหภูอชาอขวัญและเจ้าเนี่ยบัวมาจูบีเรกันอยู่จูบีเราสนุกเสียงเนาะฮอตติกันลูกคนเลยอิสปัญญาพิจารณาเลยเอร่ากันนี่เหตุบัวเดียวไหมนั่นเนี่ยบัวมานักขามนักเจนาสงฆ์ด้วยจ้าเลยปกุเร ตั้งแต่ยาบวชสุดาตั้งมาอาภิเษกลงสิจาริตตั้งแต่ยาบวชทุสังอาอวยกลางองค์สิเลียริตตั้งแต่ยาบวชมาปรมาสงสงด้วยชาบีนาเพราะว่ามาไม่สงด้วยชาเป็นเนี่ยเราสงบวชลุสวาเรเฉยเลยจะมาตัวสงด้วยจารุตัวไหนไม่สวยที่ปรมาสงสาบีเราสงด้วยเรื่องว่าเย่เราจะเฉยเปลี่ยนวิสงด้วยเรื่องว่าเย่ อารมณ์กว่าช้าไปหรอกไม่ตัวเจ็บไม่ใช่อารมณ์กว่าช้าตัวต่อเลยไปไม่เปลี่ยนตัวเจ็บไม่ใช่เนี่ยเปลี่ยนลีดดีเดียพิจารณาเลยปกติดีเนี่ยวิจารณ์ทุลุสันสันสาบิจังนั่นมาไม่ตันเดินทางเราสิบอ่ะช้าปกติแล้วสิ่งของสิ่งไหนนั่นเลยไม่ตันไม่ใช่เลยที่หากันเราไม่ตันสิบอ่ะเอริมา สัตย์เดียวมีรถส่งด้วยจ่าเลยขนาดรถจะช้าเนี่ยเขาฟุ้งอารมณ์ตีจ่าเลยได้กรรมบุญได้เลยเล่าเนาะตุ้มีได้ยติบวะสามเณรยันเลยตุ้มีได้ยติบวะที่เป็นกระดาษสอบยาจ้าละใช่ไหมแล้วเป็นเส้นเดียร์จ่าเลยเทมไปปาวินบีรถเล่าอาเปิลมีมีกูเลยแล้วเป็นเส้นมือเล่าเด็ดตุ้มีได้ยติ เราส่งพยานจวนละจวนละเฉยเนี่ยมีปีไหนจวนไม่ใช่เด็กค่ะอันนี้ไงพี่อาจารย์เนี่ยเด็กช่วงปวดลิบออกมาตู้เย่ดีติ้งติ้งเนี่ยยี่เข่งกูเข่งพี่เราอันนี้บอกมาวัยหมอกปีแล้วสอบยานเนี่ยตั้งอารมณ์ดีเชิดเอากูช่วงมาลู่เอาลู่ตู้ขนาดกูว่าเนี่ยพี่เราพี่เราชอบอารมณ์ สูบีขณะกูร่างเข้มไปหรอว่าสวยงามลู่ดังเงี้ยตู้มีได้ดีสุดอารมณ์จะอุจจาร
เอริดุมีรายติเขายังมายับปีเนาะยศพิยาที่เป็นรามยศพิยาพิยาเรศกาเมียจาระสุราเรอารมณ์ติเอริเมียจาระฮะกรรมพิยาเป็นอมูเรเชนเนี่ยพิยามีรถด้วยจิไลเมสุยเลอติเชนเนี่ยขบาตเตยโนสุเลอติเชสุรามีเมตตาในเนี่ยขบากาเลอาเจ้าเนี่ยเชื่อเรื่องยาเรขบากาเตย เอ็งเราควาลันสิจ่าตัวเรตันเดียขี้จิ้วพิจารณาปีรมาปาวีเรพิจิตรกอร์มาบุระพยาพิจิตรยาวเขยรับพิจิตรพยาพิจิตรพูดสุราอันดามะเข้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 ลิจิตรปาวีเรอุปชีสีอัตวะรับพิจิตรดามะพิจิตรพยาพิจิตรในเจมิชิตรแต่จำพยาเรสุเปมุสุราอันดามะเขยเนลุตุสุร เอานี่เป็นเด็กบีตุบิดาเยติเยพิจารณ์ไปเมื่อจาริกขันเนี่ยไปเลยมาป่าวเนี่ยไปยิ่งตาลมยาพิจารณ์ต่อเลยอันมันเดียชิดเด็กปุ๊กัวชาวบุรีเนี่ยสิ่งของสิ่งนั้นนั่นอันมันเดียตุบิดาเยติพิจารณ์ไปเมื่อทิ้งชาเลยตุบิดาเยติเนี่ยเอริบัวมาเลดเวริปุ๊กัวดูการดูร้องสูรุสิ เมฆาสุริมีอุตตรอุเบกขาตุเจ้ามุติปีรมนาดีชาตุเจ้าเตมเดียวตุมีรายเดียบจาริกขันเนวเวมาตุไม่ได้เจ้าโนติชาเป็นปอนะเอร้อตุไม่ได้รู้ตุไม่ได้รู้สระจาริยาปีเรนเอามาเจนเจนนันยาขีมาสุนทรีนิจารสุนทรีจารุตันยากับปาร์เจนาดิยาเรียตุรุเยเนมาไขมาสีลาจา ดีเวงรามยาสวามีญาติสกาวยาสีเกะเชิงอาสาบิสุนทรีหลังเกจเอริลูดูรีเอเย็นเนี่ยมาตัวเนี่ยดูเขมเนียนลูสุเรจันนาเดียบเชปอเจฮะเจ้าเนี่ยสีเดียลูสุเรเจ้าเนี่ยกับบารุสเนี่ยอบีวัตันนิวัตินาอดีบวัตคือกุมาอดูรักวะเข่งเมเมเนทายเงราเลยเจ้าเนี่ยคือเบ็ด เราจะคือว่าบารมีสุดพิสุปันนะฮิดาได้ชีวะมาเลยเว้ดูจูบอยู่เลยเขมินเจนีสวาดูกองโยชนะพิวเปรย์เลยอันนี้ทำอยู่ใช่ไหมเราได้บัวมาเข่งเมเมนดูรู้ว่าในเกจิพิสุปันบัวมาดูกุญยเจนุสุเลยที่เจ้าเนี่ยป้องสัมบีบีดอเจเนมา เขมรเย็นสุดเลยจุดยาพิบอลอุปมาบ้านเนี่ยดูรู้สิเย่เร่ปองเดียจ้าฮะเย่เย่ชวนเย่ที่เจ้าหนุ่มสวยบีโร่จ้าวันนี้พิบอลอะไรพิบจ้าวันนี้เขาปองลาบีโร่จ้าวันนี้เปล่าอะไรพิบทุกทีเวลูรีเย่เย็นเนี่ยมันเขมรมุสุดเลยเป็นมาสุดเลยยาพิบอลอะไรจะหาเลยเว้ยโอเบวัตันนี่วัดเดน่าเชื่อว่ามาดูรู้ว่าสิจ้าจวนในไทยเงียบมุก ปิสุปันนาฮิตาดูดูกุญยเปียมุกเลชิบวามาเอริจ้าหนุ่มคู่จ้าบิวปีโรเขมิเย็นนิมุสุเรปิมาพิบอลดาวสับปิจังอามาปุบิวัตันนิวัตินาปิสุปันนาฮิตินาอีวันดันไซดีปิมันปิมาลุสุเรดูดูชิเขมยานุมุสุระเอระกุจ้าบิวปีโรพิบอลานะอุปมา เสร็จที่เอวันดันสายที่เป็นมาอุดกังวะจะทอดกี่จาวันนี้ฮะจาวันนี้ฮะเยเรมาเปล่าตัวเลยจาวันนี้คืออะเยเรมาเปล่าเนื้อสุราเยเนตยนเนตนักคู่มีวิวปีรอบเย็นนะ อุปลังวะยะทอดเกอวันตันสายที่เป็นมาอุปลังวะอุปละสุดเลยแสดงว่าจานิโอโกอุติพิอราพิจารณาเลยเบจาวะพิพิชีเอญโยเยดินะคือจำอยู่มิโรพิบอลาเรเอระก็อุปมาเบบิโรขอบิโอราพิโรดูเนื้อดูเขมมุพิจารณ์สุรินิยามาที่เจ้าหนักคือฮะดีกะจาระเจ้าหนักคือพิเนสัพยาโฮจาระเอ
ตุบิรายะติภาริคันปวยมาแล้วเว้ยทุตุเว้ยอมโยคมสาติยอกก็เมฆะสุเรลุงเหงเตี่ยวไปဖြစ်တယ်ဗောအဲ့ဒီအကြောင်းကိုနောက်ပိုင်းမှာကဘာပေါင်း၄အသင်ခြေနဲ့တသိန်းကြာတဲ့အခါပြန်လीဆုံစည်းတဲ့အခါပြန်ပြောတဲ့စကားလေးတွေမှတ်သားတရားရှိတယ်ဗော ติปิงกรโสดาติปิงกรโพธิ์ตุเมตังภาคริสีโนติปิงกรเมสสะพยาธิเกณฑ์โกรมญาตุเมตังยะติภาริสกาเมจ้าတော်มูเลยภาคริน้องผิ่แม้อฉีณีตะคู่จุติ๋นပြီးတော့ပြောဆိုတာภาไถโปรเฟสซีလို့ခေါ်တယ်ပြောဖြစ်မယ်ဆို จุติ๋นပြီးတော့ပြောတယ်ဆိုတာအနာဂတ်ကိုဘယ်လိုလုပ်ပြီးတော့จุติ๋นပြောနိုင်တော့ဆိုရင်ပစ္စုပန်အခြေအနေတခုကိုကြည့်ပြီးจุติ๋นပြောရနေ့မိုးလေဝသจุติ๋นဟောခိန်းထုတ်တာလို့ငရေလောက်မှာจุติ๋นဟောခိန်းထုတ်တာလို့မုံတိုင်းနေจุติ๋นဟောထုတ်ဟောခိန်းထုတ်တာလို့ဆိုပစ္စုပန်ဖြစ်ပေါ်နေတဲ့အခြေအနေတခုကိုကြည့်ပြီးတော့ဟောခိန်းထုတ်တာပါဖြစ်တယ်အဲ့ဒါလိုပဲဒီပင်ကရာမြတ်စွာဘုရား အင်တာမတိကျသေးကြတဲ့ပြစ္ဆုတ်ပံအခြေအနေတရားကိုဆင်ញံသုံးသပ်ယုံရမှာကအနာဂတ်ကိုလည်းတိကျသေးကြတဲ့အကျိုးဆက်ကိုကြည့်ပြီးဖြားတဲ့စကားကိုမြတ်ကြားတော်မူခဲ့တာဖရာဖြားတဲ့ဆိုတာလွဲမလာမရှိဘူးအေးจุတင်ဟောခိန်းထုတ်တဲ့တာမန်လူတို့ရဲ့စကားကတော့လွဲမသွားနိုင်တယ်ပေါ့မုံတိုင်းတိုက်ပေမဲ့ဆိုမဲ့တိုက်ချင်မှတိုက်မယ်ငလျင်လှုပ်ပေမဲ့ဆိုလှုပ်ချင်မှလှုပ်မယ်ပေါ့ အဲ့တော့မြတ်စွာဘုရားရဲ့ဖြားတဲ့စကားကတော့ဘယ်မှမရှိဘူးတဲ့ဒီပင်ကရမြတ်စွာဘုရားဟာသူမေတ္တာယသိကိုအပရိမေယီဣတောကပိအယံဘုဒ္ဓဘောဝိတ္တိကိုကိုဝုစင်တရားခင်းနေတဲ့ယသိလေးရဲ့ခေါင်းရဲ့မှာရပ်ပြီးတော့အတိုင်းတာကတ္တမရှိလောက်အောင်ရှေ့ကြတဲ့ကဘာတွေ လွန်သွားတဲ့အခါမှာဒီပုဂ္ဂိုလ်လေးဟာဘုရားဖြစ်လိမ့်မယ်လို့အယံဘုဒ္ဓဘဝိတ္တိဒီပုဂ္ဂိုလ်ဟာဘုရားဖြစ်ရောက်လိမ့်မယ်လို့ဖြားတဲ့စကားပရိသတ်တည်းရဲ့အကြောင်းမှာမြတ်စွာဘုရားမိန့်ကြားတော်မူခဲ့တာအဲ့ဒါလို့မိန့်ကြားတဲ့အခါမှာပရိသတ်ထဲမှာပါတဲ့လူတွေဟာအလုံးကြားကြတယ်ပေါ့ထူးထူးခြားခြားပရိသတ်ထဲမှာပါတဲ့ထဲမှာ เมฆะဆိုတဲ့ဒုတိယလူငယ်တယောက်ပါရှိတယ်။ဣဒံသုတ္တဝါနဝဆနံအတ္တမတ္တမဟေတိနောဘယ်သူနဲ့မှမတူတဲ့အရေးချင်းရှိတဲ့မြတ်စွာဘုရားသခင်ကိုရောမြရဲ့စကားကိုကြားလိုက်ရတဲ့အခါမှာတဲ့အာမောဒိတာနရမရူပိသမလူသားတွေတည်းမကဘူးနတ်တွေပါပါဝင်တယ်ပေါ့အလုံးလူတွေနတ်တွေ ဒီပင်ကရာမြတ်စွာဘုရားကဖြာတိစကားမိန့်ကြားနေတဲ့ဒီအမဏခန္ဓာတဲ့ပွဲကြီးကိုရောက်ရှိလာကြတဲ့လူတွေနဲ့တည်းအားလုံးဟာအာမောဒိတာအလုံးကိုဝမ်းမြောက်ဝမ်းသာဖြစ်ပြီးနမတန်တိကတင်စလီရှ िख ိုးကြတယ်။သူဝိတာယသိလေးကိုဝိုင်းပြီးတော့ရှिख ိုးကြအလုံးကိုဝမ်းမြောက်ဝမ်းသာအနာဂတ်မှာပွင့်မယ်ဖရာအလုံးဆိုပြီးတော့ ဝမ်းမြောက်ဝမ်းသာစိတ်ခိုးကြအဲ့ဒီပိယိတ္တထဲမှာတထာဟံမာနောအာတိမေခောနာမသူသိခိတုံအဲ့ဒီအချိန်မှာသူဟာပညာတတ်လူငယ်တယောက်မေခဆိုတဲ့ပညာတတ်လူငယ်တယောက်အနေနဲ့ဒီပိယိတ္တထဲမှာသူဟာပါဝင်လာခဲ့တယ်သူသိခိတုံမိကောင်းဖခင်ရဲ့သာသမီ ဆရာကောင်းသမားကောင်းထံမှာအတတ်ပညာတွေသင်ထားတဲ့ပုဂ္ဂိုလ်တယောက်အနေနဲ့သူဟာလူငယ်လူရွယ်တယောက်အနေနဲ့အဲ့ဒီဗျာဒိစကားမေ့ချားနေတဲ့အချိန်မှာသူဟာပါရှိခဲ့တယ်။သုတ္တဝါဗျာကရဏံတိဋ္ဌံသူမေထတ္တမဟာမုနိ။သူမေထရဲ့သိလေးကိုဒီပင်ကရာမြတ်စွာဘုရားကဖျားဖြစ်လိမ့်မယ်လို့ဗျာဒိစကားမေ့ချားနေတဲ့ ဖြာရိစကားကိုသူဟာ ရှင်းရှင်းပြပြကြီး
จ้าละยาเร่จ้าละยาเร่คำว่าตุสิทธิ์เท่ามาตามมาไม่เข้าไปเนี่ยตุไม่ได้ยัดได้บ่มาเขมียินนี่บีเสียเต็มรูเร่สิทธิ์เพี้ยนละได้จ้าบ่าวิตาทองบ่าวิตาวานะอารมณ์กูยินนี่จ้องเว้นเนี่ยสิทธิ์เดียตุมาเพี้ยบีตุไม่ดีกรุณาเลยอารมณ์กรุณาจีมาเร่ตุไม่ได้ยัดได้เลยบ่มาตุเย่ ยินยินนิมุจวงเวมุสุเลยสิทธาเดคุเชมามีอะไรอย่างนั้นเลยไหมคุมาเวดุยอย่างนั้นเลยไหมเข็มเมยินนิมุปิพิบิโรปปิสันตังดังวีระปะหาสะอนุปปิเสหิเนที่สกายยาสุโลชินตุวิรายเดลิยาบยาริคามีเรนเอามาเนาะ ยศสาวพิยาธรรมติงเอาเดลุเลยอยู่ลุยาเลยตัวสาวพิจังก็มายศสาวพิยาที่เป็นกระนั้นยศสาวพิยาท่านยังห้ามเสกขันอยู่เลยลุไม่เชื่อยังห้ามเสกขันอยู่ละฮะนั่นแสดงว่าตัวพิยาดิจ้าเลยพิยานั่นแสดงเลือดสูเรมาตอนนั้นบางเวียนบีรอยังห้ามเสกถ้ากูเจนาสิที่เป็นกระนั้นยศสาวพิยาธรรมารอยังขันเลยลุไม่บ่าวเอร่าดิเนี่ยนี่นายบีรอยจิเมสเอโน ยาเตี๋ยวเนี่ยเป็นสั่งเลยนี่เรื่องลูกพี่ของพี่ลูกยาพี่จริงพี่ลูกยาตัวนั้นเสียแค่กับตรงนี้เลยอะปัปปิสาตรงนั้นมาดามเสียก็เลยไม่ได้เป็นกระนั้นสอบยาวจริงอยู่มีโนบีโรตอนนั้นบางวันยังพี่เรื่องลูกเลยพี่จริงพี่ลูกยาไปบ่เอริมาปัปปิสันจังจังวีรันตาฮาวะอันดูปัปปิเสนที่เสียยังบีโร กูตุสิทธิ์เนี่ยอันนั้นเยี่ยมบีจูซาร์เนี่ยจัตตาร์เนี่ยตุวิรายติสุเลยปัญญาสิตุโรสิตาดนาบอกเว้นตัวเนี่ยข้ามาตุกาเลเวตุนอกาไลบีรอยังโอเคเลยลูกทุสุเลยอ่ะอันนุปปิเสนสุตุนอกาตุวิรายติเลยยังพิวไลเดียกาตุเลไลบีรอดูดูว่ายังพิวเกเรปอง แล้วมองตุ้มีรายเดียร์เนี่ยเดียร์บัวมันนี่เลยค่ะตุเลตุ้มีรายเดียร์น่าจะพิการบีรอยเดียร์ว่าไรเดลุเลยอะไรเป็นชุดอย่างนั้นปะตั้งอุดมปฏิมาขัดทำไมเอ็นรีตุสะเป็นสัตว์ต้องทำสิวตัดดอดีโรสีนาตาดนาการก่อนที่เราสกายก็ทำไม่เสร็จนะตุ้มีรายเดียร์เลยค่ะตาดนาบอกเว้นนั่นเลย ดูแลไปตาดนาบอกเวียนเดลุที่ดูที่เป็นยากพอบีรอชินเลยจะตามผู้ชี้เลยบ่ที่สังหารเด็กเป็นการอ่ะปารุสเลยตั้งอุดมปฏิมาขัดทำไมพยานเขียนตาดนาเวียนปีสุรุษีเนี่ยสอบยาริปัญญาดงมือเกเรติขับบ่ปัญญาเกเรปฏิมาขัดตาวระตีละสุรุษีปฏิมาออกมาปัญญาทาร์เรติขับบุดิว ดีดีชาชาตลีดชาตุหาไลน่าจันทงเอเร่ตาดราบองเวียนบีเร่เน่าเอริเมฆาสุเร่เมียกันตาตาดราบองเวียนบีเร่เน่ามาดีบอกกันตาวราตีลาลุสุเร่ฉันนี่จันทงยามเมติขับบุตรีรู้ยังเรกูเลชันนี่ได้ลิลิมยามยาไลน่าจันทงเอเร่เน่เอ็นดรีเอตุสะเป็นสัตว์ สักคนหนึ่งตัวหนึ่งก็ในหนึ่งสิ่งหนึ่งกายหนึ่งส่วนเอริอินทรีย์งาบ้ากูเลยเว้ยเทนเดนสาวชาวแคบีตัวท่าสีโอตัวดอดีโรตัวดอวีโรตัวดีสีสีเนี่ยเย่เย่วงวงเปียเปียตาตาที่เส้นเจตันเส้นเนี่ยแต่ไม่มุ่งเชื่อตาเราว่าเวียนบีเส้นเจเร่แต่ไม่มุ่งสุดละจานีสุดละแต่เลยได้ ที่จะส่งแต่ยาวมาส่งกันจ้าบีโรยาลาเนี่ยสาอาหารเนี่ยชาวเยี่ยมยัดดำมุดทุสุลุเรบอกเอ็มดันตันเซนเนี่ยแต่ไม่วันจำมุดเอริลองตันเซนตายเด็ดตันเซนเนี่ยแต่ไม่วันจำมุดเนี่ยสินาตาดนาการก่อนยศพยาสูงมากเจียวออนไลน์นักเรียนพวกผู้พิเคราะห์ลูกตุพยัญญาพยัญญาเมฆาสุเร ลุงเนี่ยเดียวตาดนาบองเวียนบีดีดูเจ๋งเลยสุราตุเปียวเปียวเอราดูเนี่ยตุไม่ได้เดียวฮะปัตมะเจี๋ย
ตันเตยะกะยีมาสัตติญสงด้วยจีนหลุเปียวနိုင်တယ်ဗောတော်တော်ဒီတယ်မတိုင်ခင်အားရောမဆုံးတွေ့ဘူးလားလို့တော့ပြောလို့တော့မရဘူးဗောတန်တေယဆိုတာအလွန်ရှည်ကြခဲ့တာတော်တော်မတန်တင်တဲ့အခါမှာဖြာရိပွဲမှာသူဝိရာယဒေလေးဖြာရိရလိုက်တာနဲ့တပြိုင်နဲ့သာသနာဘုံဝင်တော့သူကလည်းနောက်ပါလိုက်ဝင်ပြီးတော့ရသော်ဖြာရိတာသနာတော်အတွင်းမှာ တရားဓမ္မတွေသူကိုယ်တိုင်လိုက်နာကျင့်သုံးခဲ့တယ်လို့ဆိုတာသူကိုယ်တိုင်ပြန်နေပြောပြခဲ့တယ်စကားပဲဖြစ်တယ်ဟုတ်လောကတန်ဝေကရဆရာဆိုတာအလွန်ကောင်းတယ်ပုထုရှင်ဆိုတာဘယ်နေရာမှတေချာခြင်းမရှိဒီဘဝမှာဘုရားရဲ့အဆုံးအမတွေကိုယုံကြည်စွာလက်ခံတော်လဲမကြခင်အယူဝါဒပြောင်းသွားနိုင်တာမျိုးတွေလည်းရှိတယ်ဒီဘဝမှာလူကောင်း နောက်ဘဝရောက်တာနဲ့လူဆိုးဆိုတာလည်းဖြစ်သွားနိုင်တယ်ဒီဘဝမှာသူစရိုက်တွေကျင့်တော်လဲနောက်ဘဝမှာသူစရိုက်တမားဆိုတာလည်းဖြစ်သွားတယ်ဒီဘဝမှာလူတော်လူကောင်းနောက်ဘဝမှာလူဆိုးလူမိုက်ဆိုတာလည်းအလွယ်တကူဖြစ်သွားနိုင်တယ်ပေါ့တောတဘမဖြစ်သေးသမျှဘသူမှစိတ်ချရတဲ့အနေထားတော့မရှိဘူးဒါကြောင့်လဲလို့ဆိုလို့ရှင် ပဝန်းကျင်အပေါင်းအသင်မိတ်ဆိုတာအမှန်တမ်းအရေးကြီးတယ်အပေါင်းအသင်နောက်မှာပါသွားနိုင်တယ်တဂါနာနီတဂါမုဆိုနာနီမုဆိုဆိုတာလို့ကိုယ့်ရဲ့ပဝန်းကျင်အနေထားရလူတွေဟာဖြစ်သွားတယ်တခြားမပြောနဲ့ကတ္တဝဖရာမြတ်စွာဘုရားရဲ့လက်ထက်မှာ ပါရမီတွေအတော်ပြည့်ပြည့်ဖြစ်နေတဲ့ဂေါရဝဗုဒ္ဓရဲ့လောင်းနေရာသောတိပါဠဆိုတဲ့ပုံနာဖြစ်ခဲ့ပုံနာဆိုတာအမြဲတမ်းဗြဟ္မဏတွေဆိုတော့တမဏလို့ခေါ်တဲ့ပုဂ္ဂိုလ်တွေကိုအမြဲတမ်းဟိုရံသူတစ်ဖွဲ့ဆက်ဆံနေရှိတာဒါကြောင့်ကတ္တဝမြတ်စွာဘုရားစီကိုဂတိကာရကမိတ်ဆွေကြီးကခေါ်တဲ့အခါမှာဒီကတုံးနေစီဘာလို့သွားမှလဲလို့ဆိုပြီး နောက်ပွင့်မဲ့ဖရာကဖရာကိုမကြည်ညိုဘူးဆိုတာမှတ်တမ်းထင်ရှားတယ်။ဒါကြောင့်ကိုဘွားကိုစိတ်ချနိုင်အောင်ကတော့သောတ္တပန်ဖြစ်မှပဲအနည်းဆုံးမှစိတ်ချရမှာဖြစ်တယ်။ပုရုဇဉ်ဘွားနဲ့ကတော့ဘလောက်ပဲပါရမီတွေဖြည့်ဖြည့်ပြင်ပရဲ့ဒီဖြိစားမှုတွေနဲ့လူတွေဟာလမ်းလွဲသွားနိုင်နေတယ်ပေါ့။ဖရာအလောင်းပါရမီပြည့်ပြီးသားပုဂ္ဂိုလ်တွေဥတော်မှပဲ မျိုးရိုးဇာတိရဲ့လက်စားမှုကိုခံလိုက်ရတဲ့အခါမှာဖရာကိုမကြည်ညိုတဲ့စကားတွေပြောမိသေးတယ်ဆိုတာတတိထားကြရမှာဖြစ်တယ်ဟုတ်ဒါကြောင့်ဒီမေဃဆိုတဲ့လူငယ်လေးဟာသူဝိရာယသိကိုအားကြပြီးတော့တပည့်ခံပြီးသူနဲ့အတူတကွဒီပင်ကရာမြတ်စွာဘုရားရဲ့သာသနာဝင်ရောက်ပြီးတော့တရားဓမ္မတွေကျင့်ကြံကြုတ်ကိုအားထုတ်တော်လဲပဲသူဟာ ဘာဖြစ်တယ်ဆိုတာသူပြန်ပြောပြတယ်စကားအရအေဝံဝိဟရမာနောဟံပပမိတ္တေနဂေနစီနိယောစီတောအနာစာရိသူမေခာပရိဒန္တိတောဒီတဘဝမှာပဲရဟန်းဘဝရောက်သွားတဲ့အခါမှာအပေါင်းအသင်မကောင်းတဲ့မိတ်ဆွေရဲ့ပေါင်းသင်မှုကြောင့်မကောင်းတဲ့ပုဂ္ဂိုလ်နဲ့ပေါင်းမိလို့မကောင်းတဲ့စကားတွေနဲ့တိုက်တွန်းတယ်မိတ်ဆွေရုပ်လို့ခေါ်တယ် ဘာလားဆိုတဲ့မိတ်ဆွေကြီးဘာလို့တတ်တုံးဆိုရင်သူကဒုစိဏိတဆိုင်ဒီကြံလိုက်ရင်လည်းအပြစ်ရှိတဲ့အားတွေမကောင်းတဲ့အကျန်းတွေကျန်းတယ်ဒုဗ္ဗာတိတဘာတိပြောလိုက်တဲ့စကားလည်းပဲမကောင်းကျိုးဖြစ်စေတဲ့စကားတွေပြောတယ်ဒုက္ကတကမ္မကာရီအလုံးလုံးရင်လည်းပဲအပြစ်ရှိတဲ့အလုံးမျိုးကိုပဲလုပ်တယ်အဲ့ဒီလိုပုဂ္ဂိုလ်မျိုးတွေမိတ်ဆွေရုပ်နဲ့သူဟာပေါင်းသင်းဆက်ဆံမိသွားတဲ့အခါ
Mangane Lanyang Boga Nibiro Lanyang Pyong Dwa Bude Tu Dwa Nire Shao Lan Nire Lanyia No Tu Lanyang Yi Piasi Dwa Ge Bude Tu Ye Tu Ro Gong Boa Liha Piasi Dwa Biro Magong Ne Boa Tu Yang Dwa Tajang Bu Biasa Biaga Mengelah Tu Hore Kamale Atiwana Sa Balana Panitane Sa Tiwana Sura Pala Sura ne Pambi Dwame Suye no No, Mengala Sura ma Pshinaibu Dajamu Pala Sura ne Ma Pambi Bu Dihangu Shivu Sa
มิงลาตะวาณีเนี่ยยัสสัพพะหอจาสมมาเลยแล้วก็มาอปองเตนสุดาอะตมะอี้จีเลยอปองเตนหมอมามีพี่รอดูฤาอกองสูฤาญาณีဖြစ်နေဒါကိုပဋ္ဌာန်း 24 ดูสิไอ้ตมะဖြစ်တာလဲပုဂ္ဂိုလ်ကောင်းတယောက်ကိုအကြောင်းပြုဖြစ်တယ်လို့ဒုစရိုက်တမဘုရားရောက်သွားတာလဲအပေါင်းအသင်းကြောင့်ရောက်သွားနိုင်တယ်လို့သူဆိုလိုတယ်ပေါ့သူဟာလဲပဲတကယ်ကိုသူ့ပြည်ရာရဲ့သေးရဲ့ဗျာဒိတ်ပွဲမှာအတူယူအားကြပြီးတော့သာသနာ့ဘောင်ဝင်ပြီးတော့ရဟန်းဘုရားကျင့်ကြံကြိုးကိုအားထုတ်နေတော်လဲပဲမကောင်းတဲ့မိတ်ဆွေနဲ့ခင်ခင်မင်မင်ရင်းရင်းနီနီပေါင်းသိမ့်မိတ
ปล่อยลงตัวแกเลยลูกดูสูเลยเนาะวิตกะวติโตหุโตวะตาตนาโตอัปปกะเมทีโลนี้โตแล้วเว้ยไม่สวยยุ่ยเยมะก้องเนี่ยไม่สวยเยอะป้องเตยเปียวเสียสกาดิอดุรวะณีไทญิงจองผิดปอละเลยอมุอัจจิเนี่ยอเปียวสู่อด้วยดิจอง สิกุยเย็นล่ะเด้ตูโหโหโมโหตูပြောတယ်နောက်မှာစကားတွေမှာစိတ်ကူးယင်လူတွေဆိုတာစိတ်ကူးယင်တတ်တယ်လေစိတ်ကူးယင်စိတ်ကူးယင်လေဆိုတာအတွေးထဲမှာနစ်မြုပ်ပြီးတော့နေတတ်တယ်အဲ့မှာကောင်းတဲ့စိတ်ကူးဆိုတာပေါ်ခဲ့တယ်မကောင်းတဲ့စိတ်ကူးတွေပဲများတယ်ဒါကြောင့်ဝိတက်ကဝတိတော်ဟုတ်တော်ဟာသာသနာတော်အပက္ခမေစိတ်ကူးယင်ပြီးတော့ ตาธนาတော်ကပြန်ပြီးတော့ထွက်ခွာခဲ့တယ်ဘုန်းကြီးဘွားကလည်းသူထွက်တော်လိုက်ပြန်တယ်အဲ့ဒီလိုလူဘွားပြန်ရောက်သွားရုံမျှမကဘူးပစ္စာတေနကုမိတ်တေနပယုတ်တော်မာတုခန္တနာအဲ့ဒီမကောင်းတဲ့အပေါင်းသင်းရဲ့ပြောဆိုမှုတွေကြောင့်သူဟာနောက်ဆုံးမှာလူစိုးတယောက်အဖြစ်ကိုရောက်ရုံမျှမက အမေကိုတတ်တဲ့အမှုထီအောင်သူကျွလွန်သွားအောင်ဆိုးွားသွားခဲ့တယ်လို့ဆိုလို့အတ္တမဆိုးွားတဲ့ပြမှုကြီးတခုကိုသူကျွလွန်မိသွားတယ်မိဘကိုပင်စောကားပြီးမိခင်ကိုတတ်မိတဲ့ပြမှုကြီးတခုကိုသူကျွလွန်မိသွားတယ်ဒါဘဝဆိုတာအလွန်ကြောက်စရာပေါ့အခုပဲသူတော်ကောင်းဖြစ်ပေမဲ့မကြခင်တောကြတည်ရုံမှာဖြစ်ခြင်းဖြစ်သွားလူရဲ့စိတ်ဆိုတာအတ္တမကြောက်စရာပေါ့အမြဲတမ်း သူတော်ကောင်းဖြစ်နေဖို့ဆိုတာခိုင်မာတဲ့တတိခိုင်မာတဲ့ပညာဒါတွေရှိနေဖို့အမှန်တမ်းအရေးကြီးတယ်တို့လို့ဆိုအတွေးလေးတစ်ချက်ချော်သွားလိုက်တာနဲ့တပြိုင်နက်သူတော်ကောင်းဘဝကရှော့ကျသွားနိုင်တယ်သူဆိုတော့ဒါကြောင့်မို့အဲ့ဒီမိတ်ဆွေရုပ်ရဲ့တိုက်တွန်းနှိုးဆော်မှုတွေနဲ့သူဟာလူကောင်းဘဝကနေပြီးတော့လူဆိုးဘဝရောက်သွားပြီနောက်ဆုံးမှာအမေတတ်တဲ့ဂန္ဓိအောင်ပြမကျွလွန်သွားတဲ့အနေထားမျို
ที่เมตตาเช่นเผตตาเช่นยานาตาเช่นยศวิยาตุสิงที่องลุเช่นตั้งอาติงเขวเช่นสุเรที่ที่กันจีลูกคอเลยมะก้ามุอากุตุกันจีริฮะตีดีชาเมมาลงว่าจูปีเรครุกะกันมิวราเลพิจารุตรุกุตอนนั้นเผชาในเนกุดุสุราเลมชิวเราเผยกุดุลุลุตรุกุเผชาปิปุยามดานัยมูเรถ้าจะว่าตรุฮะลงจีเลเรพิมุจีเรพิมันดาบีอานันตริยะตีดีชาเมมาลงว่าที่จูขันสายเมลุสุรุถ้ามุเป็นสานันตริยะกันเป็นสัสระงากุอานันตริยะสระตีดีชาเมมาจูปีเมกานุสุรุเอวดามะปีชาเรที่อากุตุพิมุจิวทุกุตุจุลมิไลเดปองจุลไลเดขามาอากาศอากาศเรียนอนันตริยังขาดใจยังทุกข์มานะโตสิสูสิไม่อารมณ์ไม่เมเรสิเนี่ยมีเข่งหุตั้งไล่เดเอริลุตั้งไล่เดขาดแต่โดสุโตมหาวิเศษอุปปันโนตุถารุอารมณ์กุยเสจัญญูเดที่วิสิงเยโกตุเตระขายาวตัวเรนสุลที่กันเดียกันนี่ปุ๊บไปเลย
Taruna, we sing Ezra, Alon Chantanet, Senior Tokari, Deleza Kayari, Yemio, we see the court. Ah, we see, Sir David, Senior Tokari, a jar Latsuram Shivu, Senior Toka, Deleza Kanea. May I be the yet down long move, Aleve, Jetan Dore, a jar Latsuram Shivu, Throwari Le, Yulio Dore, Suram Shivu. A wishing age, Augat Nam Yi, a Bogat Nam Movi, a Tangari Kinta, Namu Tanga, Nan Eni Dapshit. Tarwari Kanya, to a wishing age, Chirema Jabare Boguria, Etema Pshit Boguria, Amiran Pulauni Biro, Nama Avino, Ludiaha, Etema Javasu, Woken at Pyokwan and the Pom, Milan Lightan at Pyokwan, Nayadari Janova Jabu. ด้วยจริงมั้ยဆိုရင်တော့မီးတောင်ထဲမှာမီးတောင်ကြီးထဲမှာဒီသွားပြီးတော့တရဝါနေနဲ့ဖြစ်ချာမျိုးငရဲကြတာမျိုးပဲဖြစ်ကဘာမှာမီးတောင်ကြီးတွေရှိတယ်လေအဲ့ဒီမီးတောင်ကြီးတွေလည်းသွားဖြစ်တယ်လို့ပါတေသလားလို့ဆိုမသိဘူးမီးလောင်ခန်းနေရာတာပဲမသိနိုင်ဘူးကံမကုံမချင်းတေးတယ်လို့မရှိဘူးသူတို့ကနော်ခံမှုတက်တက် ငရုတ်သီးတဲ့ကြတဲ့ပိုးကငရုတ်သီးတဲ့မှာဖြစ်ပေါ်လာတဲ့ငရုတ်ပိုးဟာဘယ်တော့မှစက်တယ်လို့မရှိဘူးသို့တော့သူဟာငရုတ်ပိုးတယ်ဆိုတဲ့အတိုင်းငရုတ်သီးလို့စက်နေမှာပဲစက်ပြီးတော့เนาะငရုတ်သီးပိုးဟာငရုတ်သီးတဲ့မှာစက်ပြီးတော့နေရတယ်လို့ပဲသူဟာလဲမီးတဲ့မှာဖြစ်တဲ့ပိုးကောင်လို့ပဲမီးလောင်ကျွမ်းနေရင်ကိုအမြဲတမ်းခန်းနေရမှာပဲဖြစ်တယ်ပိုးဒါကိုဆိုလို့တဲ့ အမေသတ္တေဘဝကနေသုတေသွားတဲ့အခါမှာမဟာဝိသေဥပပန္နောတုထာရုအလုံးကိုချမ်းသာရဲ့စတဲ့ရက်စိတ်လှတဲ့အဝိသေငရဲ့ကြီးတဲ့ကိုသူရောက်ရှိသွားခဲ့တယ်လို့ဆိုအဝိသေငရဲ့ကြီးမှာယမယံခငရဲ့သားတတ္တဝါတွေကိုတက်တက်ခြိစားတဲ့အနေနဲ့တကားကြီးကလေးပေါက်ရှိတယ်အဲ့ဒီတကားကြီးတွေကယမယံခပွန့်လာ ကံအားလဲဆိုပွင့်လာတဲ့အခါငရဲသားတွေကထွက်ပြေးကြတယ်ဝုန်းနဲ့ထွက်ပြေးကြတယ်လူပြီးတော့သို့တော့ပြင်မက်ကစောင့်နေတဲ့ငရဲသားငရဲဒီငရဲစောင့်တွေကသူတို့ကိုနှိပ်ဆက်ပြီးဒီထဲပြန်ချပြန်ပို့ကြတခါတရံကြတော့ဝီစီငရဲတကားကြီးကချောင်းကနေပွင့်သွားလို့ထွက်ပေါက်ဆိုပြီးပြေးကြတဲ့အခါသူတို့လည်းအနာရောက်ရောက်ချောင်းကနေဆိုပိတ်သွားတယ်ဒီလိုသူတို့ရဲ့ဘဝဟာ တောင်ပဲပြေးလိုက်မြောင်ပဲပြေးလိုက်ရှေးပဲပြေးလိုက်နောက်ပဲပြေးလိုက်အပေါ်ကြည့်လိုက်လည်းပဲတန်မိုးကြီးမီးဟုံးဟုံးတောင်းနေတဲ့တန်မိုးကြီးအောက်ကြည့်လိုက်တဲ့အခါမှာလည်းပဲမြေပြင်ကလည်းပဲမီးဟုံးတောင်းနေတဲ့တမ်းကြီးနိုင်ရနေကြည့်လိုက်တော့လည်းမီးဟုံးဟုံးတောင်းနေတဲ့တန်ခါတွေတန်မိုးတန်ခါတန်နိုင်ရနေနဲ့တိဆောက်ထားတဲ့အဝိဇ္ဇငရဲ့ကြီးလို့သူတို့ဆိုတယ်အဲ့ဒီဝိဇ္ဇငရ
ตันตระเรดุขิตโตสิราดีโลตู้เยสิกขันธะมาปาเวเนาะตู้จิญญุญญะนูเดตู้เวลาเยติลีบวากะณีบิตู้เวลาเยติลีอนิปากะณีบิตู้คว้าถั่วตวายาบิน้อมซ้อมมาลุโซลุไมบวายောက်ตวายากะตู้หาอุวิสิงเยดุติยาบวามายောက်สิตวา ไอ้ริยောက်ရှိตั๋วบิตันเตยะเเละมาสินสินเยเยเนี่ยอเปบงงาริผิดไล่ทุกข์ยောက်ไล่เนี่ยไอ้เรลุตันเตยะจินเลยไล่ถ่าเเละนับปุโนอัตตตังวีรันตุเมฏันนระปงกุหลุตาริเเละมาอลองกุเมี่ยเม็ดเเละสิทธิ์ในตบอราชีเเละเยเยเป็ดตาเเละตุเมฏันยะเตลีพะยาลองเลอตุหาเบดอขามาเปลี่ยนลีด้วยส่งแก่จิไม่ใช่แก่กู ဒီပင်ကရာမြတ်စွာဘုရားပြားရိပ်ပေးတဲ့ပွဲမှာတွေ့ပြီးဆရာတင်ပြီးနောက်ကလိုက်ခဲ့တော်လဲပဲသူဟာမိတ်ဆွေရုပ်နဲ့ပေါင်းပြီးတော့ကျွလွန်ခဲ့လိုက်တဲ့အပြစ်တွေကြောင့်အဲ့ဒီဘဝကနေပြီးနောက်ဘဝကစပြီးတော့သူမိရာရဲ့သိနဲ့တန်တရာခရီးမှာဘယ်တော့ခါမှမကြုံတွေ့ခဲ့ရတော့ဘူးတဲ့သူဟာကွဲကွာသွားလိုက်တာရေးတင်ချင်းနဲ့ကွာတဲ့သိလို့ဆိုကွဲသွားတယ်နော်အဲ့ဒီလို ဘေတော့မှပြန်မတွေ့ရတဲ့အနေထားမျိုးထိအောင်ရောက်သွားတယ်ရောက်သွားပြီးတော့အတ္တမိန်ကပ်ပြီး
ตมุฏฐานมิมิสรอาติณติมิงกโลนอกซ้องมาที่ตันเตยอะเรมามะตุ่ยบิมิ ง้าจี้เด้กองเป็นเลยเด้มาตั้วผิดติมิโซเรง้าอลอนจี้เด้เอริติมิง้าจี้กูမျိုးနိုင်เนี่ยง้าจ้ะတော့ติมิงกะลาလို့ခေါ်တယ်သူ့เด้အစပေါင်းများစွာကြီးနောက်ဆုံးမှာသူတို့ယူဇနာနဲ့တွေ့တာယူဇနာ900ထိအောင်ယူဇနာ100 ติมิဆိုတဲ့ငါမျိုးကိုမျိုးနိုင်လောက်အောင်ကြီးတဲ့ငါကြီးတခေါင်ဖြစ်တယ်အဲ့ဒီငါကြီးသွားဖြစ်တယ်ပင်လယ်ထဲမှာနော်အတ္တမိန်ကပ်ပေတမုဒ္ဒံမိပင်လယ်ထဲမှာတဲ့ဒီဗရကဝါရောက်တဲ့အခါကျတော့မှသူပင်လယ်ထဲမှာမစ္ဆောအသိတိမိန်ကလောတိမိဆိုတဲ့ငါကိုမြင်မျိုးနိုင်လောက်အောင်ကြီးမားတဲ့တိမိန်ကလာငါကြီးသွားပြီးတော့ဖြစ်တယ်တဲ့နော်ဒိဋ္ဌဝဟံ ตากรีนาวะโกสรัตถะมุปากะเมไอ้งาจิဖြစ်တဲ့အခါမှာသူဟာအစာရှာတာပေါ့အစာရှာတဲ့အခါမှာရေပြင်ပေါ်မှာလေတင်းမောကြီးတစင်းတွေ့တယ်တင်းမောကြီးတစင်းတွေ့တယ်အဲ့ဒီတင်းမောကြီးတစင်းတွေ့တဲ့အခါကျတော့အစာဖြစ်အဲ့ဒီတင်းမောကိုမျိုးဖို့သူသွားငါးကြီးတွေအဲ့လောက်ထိအောင်ကြီးတယ်အဲ့ဒီတင်းမောကြီးကို မျိုးဖို့ဆိုပြီးတင်းမောအနည်းကိုချင်းကပ်လိုက်တယ်တဲ့အဲ့ဒါလို့ချင်းကပ်တဲ့အခါမှာသူချင်းကပ်လိုက်တဲ့အခါမှာတင်းမောပေါ်မှာပါတဲ့ဒုရီယာအလွန်ကြီးတဲ့ငါးကြီးကိုမြင်ရမှာပေါ့အလွန်ကြီးတယ်ဆိုအလွန်လဲကြောက်စရာကောင်းတယ်သူတို့တင်းမောတဲ့အစာပေါင်းများစွာကြီးတဲ့ငါးကြီးကောင်သူတို့လာရောက်လာပြီဆိုရင်သူတို့အနည်းကိုကြောက်ကြမှာပဲပေါ့ ဒိဋ္ဌဝမံဝါနိစာဗီတာဗုဒ္ဓတိဋ္ဌံမနုဿရာဂောရမောတိမဟာဂောတံတုတ်တော်ဟာတေဟိဥဒ္ဓရိတ္တအဲ့တော့ဒီငါးကြီးကတင်မောကြီးနာချင်းကလာတဲ့အခါအားလုံးကမြင်လိုက်ကြတဲ့အခါမှာပင်လယ်ထဲမှာကုံရောင်းကုံဝဲဖြစ်သွားကြတယ်တင်မောကုံသေးတွေဟာ ကြောက်လိုက်ကြတာကြောက်လိုက်လို့អော်ကြတယ်ထဲမှာဗုဒ္ဓတិដ្ឋံမြတ်စွာဘုရားကိုအာယုံပြုပြီးတော့ဃောရမဖះကယ်တော်မူပါလို့ဆိုអော်ကြတဲ့เนาะဃောရမဖះကယ်တော်မူပါလို့ဆိုပြီးអော်လိုက်တဲ့အခါမှာသူဟာအဲ့ဒီအတန်ကိုနားထဲမှာသွားကြလိုက်တယ်ငါးကြီးကနားထဲမှာကြလိုက်ဃောရမဖះကယ်တော်မူပါဆိုတဲ့အတန်ကြီးကိုကြားလိုက်တဲ့အခါပုပ္ပတ္တဉ္ဇံတရိတ္တဝါ တတော်ကာလင်ကတော်အဟံဃောရမဖះလို့ကြားလိုက်တဲ့အခါမှာသူဒီအတန်ကိုဘယ်တော့မှကြားခဲ့တော့ဆိုဒီပင်ကရာမြတ်စွာဘုရားကနေပြီးတော့သူ့မိသားယသိကိုပြရိုက်ပေးတဲ့အခါအေးလေးတင်ချင်တဲ့ကဘာတသိန်းလွန်ရောက်တဲ့အခါမှာဃောရမဖះပွင့်လိုက်ပြီဆိုတဲ့အဲ့ဒီအတန်လေးကနားထဲမှာပျောက်မသွားဘူးလေးတင်ချင်တဲ့ကဘာတသိန်းတက်ကနေကြားခဲ့တဲ့အတန်လေးပြန်ကြားလိုက်တာအဲ့ကြောင့် လေးတင်ချင်တဲ့ကဘာတသိန်းကြာမှပြန်ကြားတဲ့အတန်လေးဃောရမဖះကယ်တော်မူပါလို့ဆိုတဲ့အတန်ကြားလိုက်တော့ဖြားထိပ်ပွဲမှာသူကြားခဲ့တဲ့ဃောဓမဆိုတဲ့စကားလုံးလေးကိုသူ့နားထဲမှာပြန်ရောက်သွားတယ်เนาะအဲ့ဒီမှာပုပ္ပတင်ညာသရိတ်တော်နာရခိုင်နှုန်းကခေါင်းထဲမှာမှတ်မိနေတာလေးကပြန်ပေါ်လာတယ်ပြန်ပေါ်လာတော့ဩဃောရမဖះဃောရမဖះ ငါးကြီးရဲ့ခေါင်းထဲမှာဒီအတန်လေးကရောက်သွားသူကြားမှုတဲ့အတန်လို့သူစဉ်းစားပြီးတော့နောက်ဆုံးမှာအဲ့ဒီငါးကြီးဟာတင်မောကြီးကိုဒုက္ခမပေးဘဲနဲ့သူဟာသူ့နေရာပြန်ပြီးတော့သွားရင်ကနေဒီအတန်လေးကိုပဲအာရုံပြုပြီးငါးကြီးကသေသွားတယ်ပင်လယ်ထဲမှာငါးကြီးကသေဆုံးသွားတော့ကယ်ရောက်သွားတော့ဆိုသာဝတ္ထိယကုလီတုတ်အဲ့ဒီဇာတော်ပြမနာဇာတိ
เจ้ามันน่ะมีอะไรมาต้อนไปหรอตูรู้ต้อนเสียเปล่าชีกอร์มาสุดเลยอัตตาลีกูตูมันมีเนื้อดีได้เลยกูเข้าเนี่ยก็ไม่ชัดดอกกอร์มาพยายามแก้เราว่าสุดเลยอัตตาลีกูตูอ่ะจะเข็นว่าอะไรดีกอร์มาพยายามเฉลยไหมสุดเลยที่ตั้งจับบุรีสุดเลยสวยแล้วเลยเข้าเนี่ยมาเปลี่ยนเวลาเลยเอ็มดามาดาตัดที่ท้าเสียก่อนเลยแต่จะมุล แต่ยามุลุแต่ยามุลุนายุมัตตาไลบิโยสิเทมาสเวนอโลชิตาฮะคิดถ้าขณะเจ้าเกวมิลิโยนิโดเลเวแต่นี่จะเชิญเจ้าเปลี่ยนบ่อละจัดเดียนะเขาเนี่ยยาวีเลยยาดคือแต่นี่จะเชิญใจที่นามิโยจ้าไลเปลี่ยนบ่อละจัดเดียวเปลี่ยนบ่อละจัดเดียแต่ยามุลุเป็นเสกะปูนาสนิมองนันเดียวการว่าพิยาเลตเดียวกันการว่าพิยากะมีเรื่องหัวเร ดูสุราเมชิวโยนนันนามโยดาชีเรนามารูปะนามารูปันอเนสันทุกขานัตตาเนหกเอริกาตุบาพิยากะนามารูปันสุราเรหกเอราตุรุนาเรมาจากยาเรนาฮิวานีเรตันเลียกอร์มาพิยาเลทเฮียวเรตาวะโตนามารูปันตมิยัตตานัตถิมัมมายิตังเอนามารูปะสุเรนายุนนามโยโวมา ลงว่าตัวดำมือเรียบตัวไม่สวยที่เราสรุปเลยลงว่าตัวดำมือเรียบไปแต่ว่าตัวนามารูปัตเมนัตถิยัตตานัตถิมามายิตาเอราลีเปียกตัวอะไรปุ๊กตะเกะกุมยิมยาเด็บเชมนาเวลุนั่นสอบยาโหเรตังลิวจ้าไรเด็กคำตุรุติอาลุติอามยาตัวจ้าบุเรสกัลลุนีฮะดำบุษีลาเรบุจ้าบุดำบุษีลาเรสกัลลุนีโกยเนมา ตัวมีเต็มสีทายมาพิเศษเส้นเส้นยันเส้นตาทายมาพิเศษตัวหาเลยเว้ยที่ก่อนว่าปูระสวยอัตนาเลี้ยงกูเขาเนี่ยมาสวยปีโดงาจีหัดที่ส่งตัวเรียกมาดาวที่มีมาตัวปีโดเจ้าวัดชนะเลยปูนามีมาตัวลูกศิษย์เนี่ยบ่เอริลูกศิษย์เนี่ยข้าจารอาตินธรรมรุสินามาตบะปะปะ สิ่งนี้สักก็ที่ตัวนาฮังล็อกกับพิสวดังสันติยาตัดเอาที่ก่อนอาตินธรรมรุสีนามาตบะปะปะสิกุสก็ตุยมีนามาอุธรรมรุสีโลกคอเลยพระเจ้าธรรมรุสีโลกคอรุสเองมะก้อนเนี่ยเลิกมันทำยาวตัวสั้นสุดเลยยมมงเนี่ยเปรอมมาบ่าวดามเลิกผู้สุดเลยเนาะสิ่งก้อนนั้นลงหอมสีเด็กปุ๊กผิดอะไรอะไรมา ก้าวเนี่ยสิ่งที่เปลี่ยนไปแล้วพอละเกิดเรื่องมาเรื่องไม่สวยสักการีก็นายยังไปแล้วทุสัยเดียร์เรนเนี่ยจะสักการีเนี่ยเพราะว่าอเมริกามีอะไรนี่ตั้งเดียร์เรนมาเลดอะไรจ้าเสียงเดียวกับมิวมิวส์จงโซจงไปแล้วน้องสมองงาบัวมาขอมาพูดอะไรสุดเลยแล้วก็เปลี่ยนใจอย่างนี้ไปแล้วลูกว่าเปลี่ยนยาลาเปลี่ยนเนี่ยพอที่เราทุสันเนี่ยพอเนาะเอริมาธรรมรู้สิ ธรรมะรู้สิธรรมะกูยันรู้ดูใจเนี่ยแต่ดูสุดเลยมีนามาเนี่ยตัวมะกอมูอากุตุมันเนี่ยเอาลงยมมงเนี่ยปกุพิจารณ์ที่ตัวหางล็อกกับพิสวดังสาธิยาตัดเอาตัวคนนี้เอเยี่ยวเด็กข้าจารย์สาบิโรยาสอบยาวสาบิโรมีวัดเทนี่ส่งด้วยอะไรก็แต่จำว่าตัววิรายดีเนี่ยดีเมฆาดูเรียนดูฮะพยายามเยอะไม่สุดเพราะว่าตั้งแต่ยามันนักข่าวไปส่งในส่วนอะไร เพราะว่าตอนนี้คือมันนั่งใจไม่สงบเลยดูวิราวิรีปีนองอ่ะจะใจสงบเนี่ยคือกอร์มาบูราบัวยาวละเรียกขามาตะขาสงบดินนั่งใจไม่ตุลุสงบเลยจ้าเรียบแต่มารู้สิสุดเลยมีกองทัพบัวมาตะขาล้าสงบตัวหามะกอมูอากุตุเรโกลงยมมงเนี่ยปกุพิบีอ่ะแต่คนนี้อยู่ยาวเด็กขามาเนี่ยสอบยาวสั่นเต็มบีเนี่ยว่าเทนเนี่ยผู้มีเงียดเลย มหาสิทธะวันนั้นคันดว่าปัปปิสัยนาคาริยาพยานเนี่ยด้วยเด็กครับเสียงร้องเจ้าหน่อยอยู่ตัวปีเดียวตัวหาแต่งาวดเดตาดราบวงเวลาเดตาดราบวงเวบีเดอุปปิมิพุทธะเด็กขัดตัวรัติยาทิวตาตาสาเนี่ยสาวพยากรแต่นี่ตรงใจตรงใจเนาะยามาส่วนเนี่ยตรงมาพยากรไม่ด้วยอ่ะไม่ได้ไหนมั้งยามาข้ามาเลยไปตรงใจพยาสีเอาเด็ก
นี่มาแล้วเว้ยตรงเจตเนตเนตชอบเจงชอบเจงเนาะพยานนิบาอุตุยอกเนี่ยเอร่าเราที่อ่ะตุหะเนี่ยสอบพยานกูเย็นนี่นี่ใส่แท้กันเย็นนี่นี่กูเว้ยสิกันแต่ถ้าเด็กตัวมูนี่อาหะสี่เดือนดามารู้สิติมาแต่ดูหาอวสานบูดปุบปักกรรมปะปะวิดเอริมาเนี่ยสอบพยานกู ตัวเนี่ยเช่นนี้จ้างเว้นตัวเดียวตัวหามาจ้ามาจ้าพยานนายเอาเด็กเขามาเนี่ยสอบพยานกันตัวอาจารย์จีนนี่เรามาธรรมารุสีสุดเลยนามเองเนี่ยตัวก็ขอไล่เด็กเอริธรรมารุสีสุดเลยนามเองนี่เนี่ยขอไล่เด็กเขามาตัวอดีตมัวเลยอ้าวแล้วตัวหาเขาเนี่ยมามาตาลาบีเด็กปอมาตาลาบีดอกตัวหามาสอบพยานกู อารมณ์กูจินโยเลซาตัวที่เห็นยันดูนูเชโควีที่ยาริกันเอกวากาซาบีโร่พิบบอลาร์เออยาริฮะเบฮามะพิบเบตัวรามหอบฟูลุสุเรยาสอบพยากรพยามบีโร่ชาวเดตุสีรันตะดาปงยันเลขนะดีปุบีนาวิโตดาปิเสียอาหามเมสะตุปิคันันตัวปัตตามี นิรุปมาเวกาที่กันนี่เมื่อวานเช่นเดียที่กันนี่มาเนี่ยสามยาที่กรมยาจิบุตัวหาผู้ด้วยยาบีเนาะผู้ด้วยยาบีแต่เจนี่การงะเมฆาลุเลมัวดงะโอ้ชี้ยังเข็นงะเด็ดเด่นเจนี่ก็ว่าเด็ดเด่นว่าจะเข้าเพื่อนเกะอากูเลยไปพยายามบีโร่ผู้ด้วยยาสีรากาลตะเมงกีโตเตียอาวินาโตปุนารันดารันสิกโอ้ กบ้าบ่มีอย่างนี้สัวจ้าสีบีโร่เวทอะไรจ้าปูน่าเรศตมากมอเตียที่กันนี่เสียงพยานเนี่ยดีโร่พยานนี่ส่งด้วยอาจิเมพิบาลเลยเนาะตอนนี้อยากขยี้เรื่องมาเสียงพยานเนี่ยส่งด้วยอะไรนั่นจะยิ่งไม่สิบาลเลยเมฆาลุเลมัวร้องอ่ะพยานเรียกขันร้องอ่ะเมฆาลุเลมัวร้องอ่ะตุ้มีรับพยานเรียกขันเนี่ยเชิงร้องอ่ะตะขาส่งเงียอะไรอะคู่กอร์มาบูระพิลาเรียกเชิงมาจามารุสีเนี่ยเนี่ยสอบพยานเนี่ยตะขาส่งเงียอะไร ปุณณะอิสสัตตมากมอเตียที่กันนี่มาเราเชื่อมยานเนี่ยพยานลีบีรถส่งด้วยอะนาฮีนัตตันติกตาลีกอร์มาอูกอร์มาเนี่ยสอบยาเดี๋ยวเราลุกเฮราเรียเปียกตัวเราไม่หูไม่ตัวเราเราเชื่อความเชื่อในเนาะก็ลุกเฮเรฮาเรียเปียกไม่ตัวไม่ตัวเลยไม่เราเชื่อในเนี่ยไม่ตัวมันไม่มีเราละไม่ตัวเราเราสิ ถ้าไม่กูลุกขึ้นเลยกูต้องกำมือดีดูบาดว่าเปียกมาตัวกูเปียกบ่อละมาไปดูสโลว์ดีบ่เนาะเออเราไม่เจอไม่แม้เปียกมาตัวกูกันเดียร์อะไรสุดอะไรลูกอายาไปยามยศพยากูตัวเช่าท่าเลยอาวินนัทโตปุนารันดรังสีละเสียงพยานเนี่ยส่งด้วยอะไรฮะเปรอมาเปียกเปียกมาตัวกูปุนารีสัตมาเกดอเดียที่กันนี่เสียงพยานเนี่ยเปียกลีส่งด้วยอะไรนาฮีนัตตันติ กตานิกรมะเสียงกรมะลุกขยาเดกันเดียรีฮะลุกขยาเดยาเดียเบโรมาลาตาเปียบเยตัวเรศุระมชิบาบุลุเนี่ยสอบยากุอายาบายาเช่าจ้าบีน่าสมะตัวเลเวยานดาปุกุเสียงพวานเลเวปรินิบันสังเกตสุระเจ้ามุธรรมารุสีมิถิมยาเนี่ยสอบยากุเช่าจ้าเกล้าเวชิเอริปุกุ ยศพยานเนี่ยธรรมารุสีรู้ตั้งแต่ยามว่ามานักข่าวเองส่งเงียเรศุระกูเช่าจ้าเจมเป็นเช่นเดียวกันเดี๋ยวเช็คเห็นตัวเซมเบรดาบ้านเราที่สั่งมาอย่าไปยานเนี่ยดีเมฆาสุเรมีกองตาบัวกันลากเรศธรรมารุสีรู้ตั้งแต่ยากี้เรามาปัตมะสามาส่งด้วยกันจะโดนเลยเว้ยเดี๋ยวเนี่ยดูเกิดอะไรจะได้เลี้ยงเช่นเนี่ยก็ว่าได้เช่น เราส่งพยายามเช่นตัวยาวเด็กเช่นมาพยายามส่งด้วยบีเพราะว่าขี้รู้ส่งตัดตัวจาระปกุณหภูมิเช่นเดียสุราโกมาด่าจ้าบีเอตั้งแต่ยาเรามาสุราจะคุ้นรู้เว้ยที่เก้าเนี่ยเสียดีมาเก้าเนี่ยเสียดีสุราทุกตอนมาสี่เดียพี่ลูกมาเก้าเนี่ยเสียดีจังทุกเดือนทุกค่ำยาวยาวเก้าเนี่ยเสียดีแล้วเนี่ยทุกตอนมาพี่เอาทุกเดือน แต่ที่จีสวาทาบีโจซาอัตโตจามาพิเดลุกูซีกูซีมาตาบี
ก้าวเนี่ยสิยายดิผิดบ่อองจูษาอาถุ่นหน่ายญาภาษีกุนตะดีเมตตาปอยอองตัตวะมะสวาเมตตามะสวาเฮยังกวาเฮยังกวาฉันลาจะวาสิ ตัตวะมะสวาตัตวะมะสวาเฮยังกวาเฮยังกวาฉันลาจะวาสิฉันลาจะวาสิมิตรายีจังมิตรายีจังตรงกับฉันตรงกับฉันเฮยังจะวาสิเฮยังจะวาสิมิตรายีจังมิตรายีจังตรงกับฉัน เนจัญญะวาสิเนจัญญะวาสิเอสิจัมมาเอสิจัมมาสิจันนาสิจันนาโยยสันดะปิวาสิโยยสันดะปิวาสิเอสิจัมมาเอสิจัมมาสิจันนาโยยสันดะปิวาสิ โอลังกาตุกะปิงเกสะมิตรบุญญ์ดุติงกะมะมโนตระติตะวิตังปวายันดุตุกะนะกะมิตรบุญญ์ดุติงกะมะสุปังปุอะมิตรตะหุยอมอยู่ปะวินเวลามินิยองเยเสยยงบ้องสงยะอะเจเจ้าตะวิตังจุเมอุตตงโนสงญะสวาตัตตวะดุอิ มโนตระติมิญญาผุสินอิจิลินติเยสินปิตินสิงคโลติหุโตเยอัญญีอตวินัยทุกขเวงสาสินทาวระอิมญาจิตาตายาปวนลันฉันนาทุกขติหุโตกุโมตระจาวันโนติโคลันตวันตาสวยมิวมงดูลิเยจินุเวจงผู้ปวญญะกงนิภิเวทุกขะนะกาลีอองลีเตยอเสตินเปญปิติติหุโตยะนันโนติ ปวายันตุกองสวามะตุยใจไหลล้วยณีจาภาสีคงตะดีสนิญญะเตยอลุศีมีตาสุญาเนอลุศีอภิภิโรอิหลุดะมุอสุสุโรโกสอนแยกจายันဖြစ်ပါတယ်ခင်ဗျာ เสียรพระจิตท่านอัศัสสวหลุดะนัยยันด้วยเสียรพระจิตอิกัปปิยากรกะภิผู้อ่องเทมะส่องยั่วไปบะยันลีซ้าสวปัญจาบะเลยครับเนี่ยผู้สวเตยอลุศีมีตาสุญญาผิดจาตอมันตะลีมุ 63ล้านเนี่ย64ล้านจานี่อุบงจ่อโรจิจิถุยตะมีมัสสุยรณามีตาสุโรมา มณฑลีမျိုးဥက္ကမောင်ညွန့်ဒေါ်တန်တာတာမောင်ဝေရံမျိုးမောင်မျိုးမင်းဟံမိသားစုတို့မှာဓမ္မပူဇာ၁၀သိန်းလှူဒန်းပေးရန်ဖြစ်ပါတယ်ခင်ဗျာ
Dodging U, Dod Twitchy, Dodging Swinny, Matazuruma, Tamabuza, Nabing to them be empty paracamia. Mandalim you, Lisa Talan, Connor Sessilane, Connor Sekulanja, Migini, Dodanyo are Yizu Yui, Kudanzo Su, Ma Imonsan, Tami, Ma Imyasui, Man Sibem Ibazuruma, Tamabuza Domingne, Tinga, Lurambi and Jeparekna. ดอทิเทมีอาจีสุยุยอุจิเวมีดาสุมาตะเตกวน54ดอนอบวาญญะนี่ดอยินละมีดาสุมา5000เนี่ยเตียนาปริตตะบองตุรกองโนมาหลุรัมมุ3,900ดองคนะทองสุสุบอง5,000 เจตุสัญญาเราพะทีนี้ญาณปิโลจาတော့กุตุกองหมู่สุสุတို့อา 심폐야 야드위도르디 야드위도르디 야시마다린 네반찬다고 야마뷰나이바도자 야마뷰나이바도자 야시디야 ชีตัญญะเลยชีตัญญะเลยธรรมะตะเวนธรรมะตะเวนสิญจิมปาสิญจิมปาปุโลจะอยู่ปุโลจะอยู่ธรรมะดานะธรรมะดานะเตยอนุโรโกเตยอนุโรโกเตลุจะปาโกอิเตลุจะปาโกอิเตยอรอเมกู ดิลิเมสวาดิลิเมสวาธรรมตันตาธรรมตันตาอายุธาลิเยอายุธาลิเยอาจาจะวาโกอิอาจาจะวาโกอิเตยอรอเมกูเตยอรอเมกูอัตตวะวุฑุสุสุโรภิญสุสุโรภิญปูโซจะวาโกอิ ยะนิยะคุยะนิยะคุอาทุปิโลจายะโตอาทุปิโลจายะโตเตยหอยะจินเตยหอยะจินธัมมะเทศนาธัมมะเทศนาเตยนายะจินเตยนายะจินธัมมะตวนาธัมมะตวนาเตยโรโกเตยโรโกวิลุยะจินวิลุยะจิน เตยอโรโกเตยอโรโกปูโซยะเจปูโซยะเจธัมมะปูชาธัมมะปูชาพุทโธเสรณะพุทโธเสรณะพระญาติโตติพระญาติโตติทุกขะขะเตทุกขะขะเต
chong thong bang. Shibha Dita. Shimphaya. Shikamu'i. Shikamu'i. Ami apha. Apho apha. Siyadma masaye. Vadu gavada. Unabhyamma. Tantava miyadu'a. Amya amya. Vinga vagoi. Udo amya. Udiyaja goni pshive. Usei nepsha. Chanda jati. Shijapati gondari. Shijapati gondari.